喊，唔好喊，唔好喊，乖乖乖，乖咯，系咯。啊，睇下我个仔啦，肥嘟嘟，肥嘟嘟，白雪雪，始终爸爸个病人真系几倒都几唔脱噶。外老天丁，外老天丁，满月全班亲啊戚情。靓雨清蒸，红烧鸡丁，清炖还宾嘅冬菇丁，是味丁靓马正，够晒香醇又够劲，做埋啲姜啊醋，床头仲有两情任。咁正嘅酒熬嘅实冇正，但求嗰啲亲咩有饮性多高兴。哎呀，哎，唔好嘈，唔好嘈，唔好喊啦！唉，乖仔你牛一啊，爸爸做到咳，我仲劏埋只老鸡乸都唔算话唔舍得啦。哎，哎，姑伯，哎。开始掌声，善意有贵与情，分个恩，容易如万丁，严亲修身，我天命随身。外老啊，你唔识凑仔噶啦，真系凑极佢都喊嘅，俾翻我抱把啦。我俾翻你，俾埋又好声啊吓，好声。嗱嗱嗱，哎，啊，我真系唔明白啊，苏下老母，我点解凑极佢都系咁，都系成日喊嘅，啊，仔佢系咁唔熟性，我抱住仲两边停。有心有性仍无兴，我的汤难明，仲成日锡佢亦个哭不停啊！你可系无能力，究竟失心里失效，又冷静啊变仔。湿咗豆片啊嘛！哎呀，真系我条裤都湿咗啲啦！啊，原来真系赖咗尿唔舒服，咁你快啲同佢换个条片啦，苏阿老母。哎呀，我会嘅咧，仲使你教咩？风太劲。风太劲，一路上大雨呀，滂沱疾病，凄风冷雨上啊亲，上啊亲啊，住啲雷声啊，好似。
美情，孤清孤清独行，令我心惊惊，来赴宴探高兴。今日乖孙满月，我做外公嘅咧都应份嚟饮杯姜酌嘅。好彩我够经验，带埋把遮就唔系就变咗落汤鸡都似啦。咦？呢间都好似咯。咦？外老啊！啊！你听唔听见门口有咳声啊？听到，我好熟添把声。一定梗系阿爹驾临啦！咁你快啲出迎，要恭恭敬敬啊！系啊系啊系啊！我识做啦，我识做啦。哎呀！乐长，原来真系乐长大人，请恕小婿失迎啊！乐长，请乜咁有礼啊？请入啊，请入座。贤婿啊，我原来添咗丁之后，成个唔同喎、啊，而家成个又叻又醒喎、啊。系咧，外老啊，啊你睇下你乐长啊，淋到成身都湿晒啦，咁你仲快啲斟杯热茶。俾佢驅下啲寒氣，阿爹啊，呢錯落慢慢自傾啊！哦，我斟茶，我斟茶，請茶，樂長大人。我雙手敬上一粒鐘，呢鐘係温南普洱。驱寒暖胃，补康灵啊！今日你大驾光临，不避暴雨狂风，难得你到来，才高兴。记得你吧。大寿，用洗把对联嚟相视，你可曾把对你完成啊？你知否老丈人，言老莫不语之。我生平一咩落千金，一言如九鼎，自当千约早完成。对联礼风雅事，顺手都搞得知，只为生情足敬。你出嘅对头，你唔记得啦嘛，系嘛？记得，系肚饿食包饱啊！真系好记性。嗱，我今日嚟饮姜酌，一路都横风横雨，好彩我带咗呢把遮啊！带嚟点对？咁呢把遮就提醒我啦。点咧？嗱，你听住吓、哦哦，我就系用落雨担遮遮，咁嚟对都算即景啦啩。阿爹真系好急财噶啦，你外父啊真系宝刀未老噶外老。啊、好嘢好嘢，落雨担遮遮，啊好嘢好嘢好嘢，哎呀，啊乐长啊，我今日又整咗几味菜，嗱唔啱我又出几个谜语你猜下，你有冇兴趣啊？点啊？而家算考我咯喎！唔系，小婿不敢，不敢，不敢。唔想干啦，猜谜亦系风雅之事，你即管讲啦。头一尾马者系粪油镬啦，第二尾白虎拍乌蝇啊，系咩咧？嗱，马者粪油镬啊，系咯，系咪清蒸土鲮鱼？系喎，白虎第二尾白乌蝇啊嘛，系咯。唔即系乌豆炆糖虱啫，好嘢噃，估中晒。
第三尾差人着军装，第四尾是头佢唔熟，姓又系乜咧？又咩？嗱，唔使讲啦，都系炖冬菇同炒鱿鱼啦。真系快而准咯、啊。系咯，啊，揾啲咩咧？有啦，红袍将军大绿帽啦，有尾驼背露拉绳啊，系咩啊？有。咁系咪芽菜炒虾公啊？同埋虾米煮粉丝啊？系喎，系喎，系喎。喂，仲有，仲有，仲有乜嘢？呢条你实猜唔中，梗交白卷噶啦。仲有一尾叫做不平等条约廿一条，压迫要人承认啊！实唔中噶啦，估唔中噶啦，你呢尾即系明虾啦。哦，有估中有虾明虾，明虾冇错。你丈夫成个唔同晒喎。我爷老喜天定，居爷现人转性，真系人啊逢喜事，福啊知心啊定，希望你夫妻。以后如登上京，我就将家财一份赠你教啊养，小玲哎。何须言谢呢？女儿、啊、你属苦食贫而不怨，所谓守得云海见月明。外老、啊、你快点上菜，等、啊、我去请埋啲亲友一起埋席啦。人哋就算点笑我，我当佢发一疯就算噶啦。好，而家放学，翻嚟去见阿妈先。阿妈，我放学翻嚟啦。身下有月，月上的星。
你噶咯。西瓜卖到清，皆因我唔会呃称，对顾客应忠实，我取价又好公正。一要求情啊，货尾保持正，真高兴我卖嘢有好。我翻嚟收市啊！哎呀，外老，你咁快就卖晒噶？卖晒咯！啱啦啱啦，快啲同个仔洗下只手，等我开饭俾两仔爷食啦！啊，佢放学翻嚟啊，入去洗手食饭。水深啊，未转心，最深系父女情。酸生得疼得鬼灵，整活泼天真又散得性，常望探天天不怕调长路径，只要停罪落得小应啊，应得便过心人啊，公平。哦，跌咗啦，跌。阿公，哎，乖，快算啦。今日先生教你读咩书啊？有冇挂住玩唔上堂咧？嗱，你最紧要啊，唔好同人打交啊。小学生要生生性性啊。我知啦，公。先生都赞我勤力，经已读完嗰本《三字经》啦。嗯，系咩？咁《三字经》里头有几句：勤有功，气无益，戒之灾而免力。咁你又识唔识解啊？唉，外父，呢啲咁浅嘅嘢，我未曾读过乜嘢书，我啲晓解啊。难叻得佢啊？点解啊？又啊，你真啊嗱，听住啦。嗯。勤有功者，即是说大个人、啊哎、要勤力，不休无功打的，这解啦。哎，气无益，不是说看戏无益，小老哥读书的时期就不应该看那么多戏的、啊、多数看完戏都是无益的，小老哥这解啦，不是气无益咯。哦，又是喎、哦，系咩？唔怪之近来啲戏套套都写住儿童不宜观看啦。系嘛？日日戏院啲影片打到极，儿童欲观看恶味。同时我真气极，你直至西方点打直，其余就识粉公事，你原来墨水都冇能力，休息沙尘真正懒得切。阿文乖呀，阿爹啊，你估我真
其实你咁教法，唔该你系戒之灾而免力啦。你一论嘴咁，你懒叻。阿爹就虽然未入过学，但系我入过社会大学啊，我仲多嘢学添啊！我呢个社会大学生，学到老做到老，唐诗啊！唐诗三百首我都会倒转头念啊！话你听，元帅，你未明未明，忧啊要忧啊声，鬼过口听啊听，错解诗定，要而想你来指正。佢食米啊，诗词歌赋我都学识几成啦。咧，记得乐长考我对对联，唔系话老鼠跌落天平，自称公正。诶，外父啊，抵得你啊，全靠我喺旁边提醒你咋，好叻咩？阿爹啊，你有一首唐诗，唔该你解俾我听啦。哎呀呀呀，居然考爸爸添喎吓！好，念出嚟听下。听住啦。系啊，讲啦。春眠不觉晓，处处闻啼鸟。夜来风雨声，花落知多少。点解啊，爹？系啦，咁。点解啊？得啦，晓识啊，外老识极啦，何止识啊，极添啊！嗱，听住，春眠不觉晓，因为春天咧就零舍冻噶，咁啊更好瞓喎。因乜咧？因为卷住个被窦乱粒粒，瞓极都唔知醒啊嘛。咁系咪春眠不觉晓啦？系咪？处处闻啼鸟，咩处处闻啼鸟？咁啊点咧？真点啊？哦，我冇错啦。处处闻啼鸟咧，就系左右隔篱家家主主噼里啪啦打麻雀啊，鸟咪即系雀，雀咪即系鸟咯，咪打到吱哩哇啦，哎哟，咿哇鬼叫，好啦，咁啊夜来风雨声，话说嗰阵佢哋战云密布，打到三四十圈啊，咩唔战云密布啫，咁啊成晚洗牌咁嘶哩沙啦，哎，好似炒螺咁炒。好似翻风落雨咁声啦嘛，打落输多少咧？边个输边个赢啊？哦，咁要问佢几个字知咯，咪点解？阿爹啊，又会咁嘅？大开啲啦！我非秋清，你乱解无轻。俾佢睇鬼情，望乖仔要留情。你又无谓讲咁多废话啦，阿爹啊，一齐入去食饭咯。系啦。